ขอบคุณค่ะ จ้า ไม่เขิน สะเอิบเปิบใจ หนูจะไม่ทิ้งเลย หนูจะไว้ หนูจะไว้ยังไง หนูจะไม่ทิ้งเลย เออ จะเอาเก็บไว้ยังไง หนูก็จะนอนกอดทั้งคืน วินาที ย่านุเปิดเผยของขวัญจากผู้บ่าวรัตนสิน เอามามอบให้น้องอ๊ะอายอยู่บนเวที อ๊ะอายดีใจและก็เขินหนัก ความหวานบรรลัย หมดไต่ขึ้นห้างเวที เกือบหนีกันระเนระนาด เพราะความหวานมันบรรเจิด กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับเจบ่าวลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารจากฟากฝั่งตัวน้องอ๊ะอาย สกุลนพร เช่นเก่าเช่นเคย ซึ่งว่าเสียงวิหกได้ปิดฤดูกาลไปแล้วเนาะ เบื้องต้นกะทุลักทุเล เพราะว่าฝนตกกระหน่ำใส่เวที จนเกือบจะตัดสินใจหยุดแล้วก็เลื่อนไป แต่ว่าด้วยความใจแข็ง ด้วยความมุ่งมั่นมานะของบอสนกและก็บอสนุ ก็เลยว่าตกลงกันว่าตัดสินใจพวกเฮาจะสู้ต่อไป พวกเฮาจะบ่ยอมถอยมัน มันตกมันต้องมีหยุด มันมามันก็ต้องมีไป เพราะฉะนั้นใจของเฮายิ่งใหญ่แบบหินผา เฮาจะฝ่าฟันไปให้ได้ ให้สมกับบรรดา FC แฟนคลับเขาตั้งหน้าตั้งตามารอคอยเบิ่งเฮาอยู่หน้าเวทีว่าซั่นเด้ และในที่สุดปาฏิหาริย์มันก็เกิดขึ้น ฝนได้เซา จนได้เฮ็ดให้สะดงแสดงซอดแจ้งจ่างป่าง ซอดแจ้งจ่างป่างโดยบ่มีฝน ท่านผู้ชมเอ้ย ก็เป็นตาลูโตนได้พ่อฮักแม่ฮักบรรดาผู้ที่เดินทางมาจากฝั่งลาว เดินทางมาจากกรุงเทพฯ แข่งฝนกันตั้งแต่หัวแลง แต่ว่าอดอยู่จนฮอดเช้า โอ้โห ทุกคนเอ้ย อดอยู่จนฮอดเช้า ก็ย้านทุกคนบ่สบายอยู่เด้เนาะ ก็ย้านแบบนั้นอยู่ แต่ว่าด้วยความฮักความแพง เจ็บเป็นเห็นอุ่นเขาบ่ย้าน เขาเฮ็ดเพื่ออ๊ะอาย เฮ็ดเพื่อพ่อนกพงศกร เฮ็ดเพื่อทีมงานเสียงวิหก เพื่ออยากให้วันปิดฤดูกาลนี้เป็นวันสำคัญที่สุด ให้ทุกคนมีความสุขที่สุดเนาะ หลังจากนั้นโตอ้ายตุ้ยบ่สามารถมาได้ ก็เลยฝากให้ทีมงานของเขาเจ้ามามอบให้บอสนุอยู่ด้านหลังเวที หลังจากนั้นบอสนุก็เอาไปส่งต่อให้น้องอ๊ะอายอยู่ทางเทิงเวที ท่านผู้ชม แล้วเฮาก็จึงเห็นความหวาน ความเขิน ความน่าฮักของน้องอ๊ะอาย เป็นแบบนี้ ท่านผู้ชม โอ้ย เป็นตาฮัก เป็นตาแพง เป็นตาซัง เป็นตาซัง ฮู้จักเว้าจักว่าบ่แม่ บอกว่าเขินอะ แนวนั่นแหละ แนวนี่แหละ ย่านุก็อดหัวบ่ได้ ก็ช่างว่าแม่นหลานเพิ่นปากเป็น ภาษาเฮาว่าเนาะ ปากเป็น บ่แม่นว่าใบ้เป็นเด้ คันว่าใบ้เป็นบ่ดีหนึ่ง คนปากเป็น คนเว้าเป็น คนปากเป็น อายุ 12 ปี เรื่องความฮักความหยังต่างๆ ฮู้หมด ท่านผู้ชมเอ้ย อยากให้ทุกคนเห็นคลิปนี้ร่วมๆ กันเนาะ ตั้งแต่คลิปเขามามอบให้ย่านุ แล้วก็คลิปเขามามอบให้ย่านุ เอามามอบให้น้องอ๊ะอายเนาะ ไปเบิ่งพร้อมๆ กันเลยว่าน้องอ๊ะอายเขินคือจั่งใด ดีใจคือแนวใด แล้วจึงมาพ้อกันในช่วงต่อไปก็แล้วกัน อันแต่งงานกัน ครับ ขอบคุณพี่ละมุนด้วยนะครับ ขอบคุณหลายๆ ขอบคุณใหญ่ครับ ขอบคุณบ้านใหญ่ครับ ขอบคุณไทเฮียน ซ้ำไทเฮียนเจ้าของนะครับ ดีใจนะครับที่มามื้อนี้ ขอบคุณที่มาให้กำลังใจนะครับ อันนี้เป็น ครับ ช่อดอกไม้จากบอสตุ้ย โอ้ ส่งมาให้ด้วย ตัวแทน ครับ คุณบาโบเดมา ครับ ได้ส่งช่อดอกไม้มาแทน อันฝากแค่ข้อหนึ่งเนี่ย ครับ เดี๋ยวอันนี้ อันนี้ของบอสตุ้ย เดี๋ยวอันนี้จะเอาไปเซอร์ไพรส์ให้หลานสาวบนเวที เออ ครับ อันนี้เดี๋ยวไปไว้รถต่างหากที่ซื้อไป ที่บอกว่า อ้าว มีคนฝากดอกไม้มาให้ หลัง และเนี่ย คอยติดตาม คอยติดตาม ใช่ไหมครับ ครับ บอสปื้มเพิ่นนี่มาให้กำลังใจ บอสปื้มจะพูดอะไรกับนานุนะ กับอานุนะ ปื้มเป็นกำลังใจและยินดีกับน้องนุครับน้อง ครับ ก็เลยฝากช่อดอกไม้แม่ผู้สาวซ้ำน้อย ยังไงมาให้ เขาก็เลยฝากช่อดอกไม้แม่ผู้สาวซ้ำน้อย ขอบคุณช่อดอกไม้จากบอสตุ้ย ชินวัตร รัตนสิงห์ อินตาไทยราษฎร์ครับ ขอบคุณช่อดอกไม้จากพี่ตุ้ยด้วยนะคะ แล้วก็ขอบคุณลุงโต้งด้วยนะคะ ขอบคุณค่ะ จ้า สะเอิบเปิบใจ หนูจะไม่ทิ้งเลย หนูจะเอาไว้ หนูจะเอาไว้ยังไง หนูจะไม่ทิ้งเลย เออ จะเอาเก็บไว้ยังไง หนูก็จะนอนกอดทั้งคืน เป็นตัวแทนของพี่เขา โอ๊ย ให้มันปากเป็นเนาะ แล้วก็ขอขอบคุณแม่ๆ ในไลฟ์สด ขอบคุณบัตรทุกใบ หัวใจทุกดวง นั่น ทุกคนเห็นแล้วหรือยัง อันผู้ที่เอานำของขวัญของอ้ายตุ้ยมามอบให้ น่าจะเป็นผู้จัดการของวงรัตนศิลป์หรือบ่ มอบให้อยู่ด้านหลังเวทีคักแน่ แล้วก็ย่านุก็เอามามอบให้อยู่หน้าเวที ท่านผู้ชมเอ้ย สองคนนี้เขาเป็นคู่จิ้นดังเมื่อประมาณ 2-3 เดือนก่อนนั้น ตอนนั้นเชิญอ้ายตุ้ยมาร่วมคอนเสิร์ต มาปะทะกับน้องสาวอาอายอยู่ในวงเสียงวิหค มันก็ก่อให้เกิดเป็นกระแสฮือฮามาทันที กลายเป็นคู่จิ้นแห่งปี และสองคนนี้ละก็ได้ไปมาหาสู่กัน ตอนรัตนศิลป์ปิดฤดูกาล น้องอาอายก็ได้ไปมอบช่อดอกไม้ให้ ทั้งสองคนสองท่านเลย มอบให้อ้ายตุ้ย แล้วก็มอบให้ผู้หนึ่งเป็นน้องชายของอ้ายตุ้ยบ่ หรือว่าน่าจะเป็นน้องชายอ้ายตุ้ยเนาะ ไปมอบให้ถึงที่ฮอดสำนักงานเลย แต่ว่าครั้งนี้อ้ายตุ้ยเพิ่นติดธุระ เพิ่นบ่สามารถมามอบช่อดอกไม้ให้น้องสาวด้วยตนเอง เพิ่นก็เลยแต่งตั้งให้ทีมงานของเพิ่นมาอย่างดีได้ มามอบให้เป็นตัวแทนมามอบให้ แล้วน้องอาอายก็มีความดีอกดีใจที่ผู้บ่าวตุ้ยเอาดอกไม้มามอบแทนให้ โตก็เคยให้เขา เขาก็เลยให้โต สองคนนี้ในอีก 2-3 ปีข้างหน้าอาจจะกลายเป็นคู่จิ้นแห่งยุคแห่งวงการหมอลำก็เป็นไปได้เด้อท่านผู้ชมเนาะ อันนี้คือความน่าฮัก ความเคลื่อนไหวระหว่างหนุ่มๆ สาวๆ รุ่นเด็กน้อยที่จะมาสืบทอดวงการหมอลำไทย เบิ่งแล้วก็อนาคตไกลทั้งสองคน ชีวิตสดใส อนาคตไกล แวดวงการหมอลำ คันถ้ามีอย่างน้องอาอาย มีอ้ายตุ้ยนี่ คือมันเป็นตาเบิ่ง มันเป็นตาซมแหม มันบ่จำเจ และมันแบบบ่เอื่อยเยื่อยน่ะ เบิ่งแล้วก็มีความสุข อันผู้ส่งมันก็ส่งได้ส่งดี คือย่านุหั้นน่ะ ส่งให้ เปิดให้ หรือว่าโตปูเนาะ ย่านุนี่ปูให้หลานดีดี หลานก็สร้างต่อกลอนกันไป ถ้าเวทีนี่มีน้องอาอายแล้วขาดย่านุ มันก็คงจะบ่มีสีบ่มีสันพอปานใดเนาะ ย่านุนี่เป็นคนหนึ่งที่สามารถปูให้น้องอาอาย นำทางให้น้องอาอาย จากเรื่องธรรมดาให้กลายเป็นเรื่องตลกขบขัน และ FC แฟนคลับก็พากันหัวแตกวึ่นวึ่นเนาะ เอา คลิปนี้ก็น่าจะฝากฝังทุกคนเอาไว้ส่ำนี้ล่ะเนาะ ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญก็อย่ากดข้ามโฆษณาก็แล้วกัน ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ขอความกรุณาส่งข่าวมาใต้คอมเมนต์หาเจบ่าวลาวแน่ สำหรับคลิปนี้พบกันใหม่ในคลิปหน้า สบายดี